안녕하세요. 오케이맘입니다. 와우, 다리를 벗어나 1번 통으로 왔습니다. 그래 봐야 또 동부도네요. 어쩔 수 없습니다. 처음 동부도에 왔을 때 이 1번 통에 서 있는 곳조차 너무너무 힘들었었는데 지금은 편안하고 좋아요. 화장실 가는 것만 빼고요. 1번 통에서 낚시를 하면 처음에 들어가고 중간에 화장실 좀 왔다 갔다 하고 그리고 마지막에 척수할 때 이렇게 되다 보면 최소 7,000번은 걷게 되는 것 같아요. 전갱이는 여기서도 극악이네요. 통 잡히지를 않고 있습니다. 올라오나? 안 보여. 같다. 너무 크다. 뭐 먹어? 어? 못 먹는 건가? 먹겠지? 고기 아닌 것 같은데? 무게감이? 간신히 전갱이를 잡아서 내렸더니 수상한 입질이 왔습니다. 광어다! 광어. 다들 아시죠? 광어에 아픈 추억이 있다는 것을. 대박. 떨어져? 아! 가만 있어. 올리지 마라 그랬잖아. 다시 돌아와 주라. 아 잠깐만 안기고 뭐 하고 있었어? 대만 뒤로. 아유. 어느덧 해가 넘어가기 시작하고 한치 낚시날 준비해야겠네요. 안녕하세요. 한 2달 만에 1번 통 온 것 같습니다. 오징어 금어기도 풀렸고 한치도 간간히 잡힌다고 하고 다리에서는 조그만 거 작은 거 간간히 올라오고 많이 올라올 때도 있고요. 근데 아직 이쪽 1번 통에서는 거의 안 나온다고 하시더라고요. 오늘 좀 전까지 바람 엄청 많이 불었는데 지금은 바람은 거의 다 죽었고 대신 조류는 엄청 빠릅니다. 평! 찌 던져서 평! 한 번에 평평 달리고 있습니다. 오늘 많이 잡힐지 모르겠지만 오늘도 열심히 최선을 다해서 많이 잡혔으면 좋겠습니다. 역시 기대가 크면 실망이 크다. 완전 꽝이었습니다. 1번 통과 역 갈비살을 합해서 쭈꾸미만한 한치 한 마리가 전부였습니다. 그래서 철수하고 말았습니다. 아까워. 아쉬워라.
다음을 기약하면서 오늘도 시청해 주셔서 감사합니다. 구독과 좋아요 부탁드립니다.